దర్శి వార్తలు ప్రేక్షకులకు నమస్కారం. ఏపీ ఎన్జిఓ అసోసియేషన్ దర్శి యూనిట్ నూతన కార్యాలయ భవన నిర్మాణానికి దర్శి ఎమ్మెల్యే రాష్ట్ర మంత్రివర్యులు సిద్దా తనయుడు యువనేత సిద్దా సుధీర్ బాబు గురువారం ₹1,00,000 విరాళంను ఎన్జిఓ సంఘ దర్శి యూనిట్ అధ్యక్షులు జి వెంకటేశ్వరరావుకు అందజేశారు. ఈ చెక్కును అందుకున్న వారిలో కార్యదర్శి శ్రీనివాసరావు, ఉపాధ్యక్షులు సిహెచ్బిఎస్ నాయుడు, బీజేఎస్ హెరాల్డ్ జి శ్రీనివాసరావు, కోశాధికారి బి ప్రభాకర్, సత్యనారాయణ ఉన్నారు. ₹1,00,000 విరాళం అందజేసిన మంత్రి సిద్దారాఘవరావుకు, యువనేత సిద్దా సుధీర్ బాబుకు ఎన్జిఓ సంఘం ప్రత్యేక కృతజ్ఞతలు తెలిపారు.